먹을 때가 되는데 여기가. 짠. 매운 것도 괜찮은 것 같아. 한번 먹어봐. 이걸 진짜 조그맣게 뜯어놨어. 어디 보자. 야, 멋지다. 이거 하나씩 뜯어서 하는 건가? 그런 거 같은데? 어. 응? 오. 차라리 얇은 애들을 좀 이렇게 놔야겠다. 카레는 우리 연기 하나도 안 나서 하나도 안 맵다 이랬는데. 진짜? 아, 꺼졌네. 얘를 이제 다시 했으니까 여기 약간 짠. 짠. 양말 신었어. 아. 호수가 되게 넓다. 그러니까. 얼른 먹어. 미쳤어. 자기 먹었어. 약간 조금만 덜 삶았으면 더 맛있었을 것 같아. 저렇게 좀 중간에 이렇게 보면서 했으면. 응. 근데 맛있어. 좀 맛있어야 되는데. 일차 모니터 하나 꺼내줄까? 안녕. 아. 그러세요. 이거 바스 아니에요? 완전 맛있어. 이거 약간 기대됐어. 읍스. 얼었다.
맛있지. 내 발에서도 연기나? 응. 아 그래? 우리 둘 발에서 연기나. 지영이 발에서도 연기나. 붙으면 웃기겠다. 죄송해요. 너무 가운데나? 약간 가위로 약간 빼다 가운데는 빼곤 해. 칼집 없었으면. 여기다. 저를 좀 뒤로 해보는 거지. 저 2.5리터짜리 하나 이거. 그치? 했던 걸로 바꿔야 되는데 응. 그러니까 너무 많아 지금 이거. 100장을 주문하셨다고요? 이거 발자국 자국. 아 천장고가 높으니까 여기서 먹어도 괜찮네. 짠! 맛있겠다. 나도 맛을 안 봤어. 맛있을 거. 어때? 이 맛이야? 나쁘지 않아. 우동면? 응. 맛있는데? 응. 맛있는데?